진짜. 진짜 시원한데. 너무 시원한데. 땀 다 났거든요. 너무 기럽다. 지금 날씨가 너무 더운데 집에 에어컨도 보셔서 없어가지고 선풍기 틀어도 뜨거운 발음이 나오고 너무 괴롭게 지내고 있습니다. 이거보다 36도예요. 36도. 오. 진짜 시원한데. 이불과 이불과 그냥 되게 부드러운 이불인데 이거 엄청 시원하네. 어떻게 시원하지. 이거 너무 시원한데. 생각보다 되게 시원해서 놀랐고 일단 가장 좋은 게 전기세 걱정 없이 이렇게 보송하게 쓸 수 있다는 게 되게 좋은 것 같아요. 이번 여름은 시원하게 잘 보낼 수 있을 것 같아요. 정말 잘 쓰겠습니다. 감사합니다. 오. 너무 좋은데요. 진짜. 진짜. 너무 좋아요. 고맙습니다. 고맙습니다. 고맙습니다.